హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి న్యూ గోండి మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూస్తే మీకే అర్థమవుతుంది. ఒకసారి డెమో చూడండి ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో మనం ఇప్పుడు ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. ఇలా ఫొటోస్ 1 by 1 మొత్తం చివరి వరకు యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ దగ్గర నుంచి కట్ చేసుకోండి. ఇలా మొత్తం 1 by 1 చివరి వరకు మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ అండ్ సెకండ్ 2 ఫొటోస్ ఉంటాయి. సింపుల్గా ఉంటుంది ఫ్రెండ్స్, ఈజీగా వీడియో అయిపోతుంది. కానీ కొంచెం ఏంటంటే వీడియోని స్కిప్ చేయకుండా చూడండి, అంతే ఫ్రెండ్స్. సో ఇప్పుడు ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ ఒక ప్రాసెస్ చెప్తే సేమ్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో నుంచి పేస్ట్ అండ్ సెకండ్ ఫోటో పేస్ట్. మళ్ళీ ఒక ఫోటో వదిలేసేయండి, లాంగ్ ఫోటోని. మళ్ళీ 2 ఫొటోస్. ఇలా మొత్తం 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్. ఒక లాంగ్ ఫోటోని వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదలాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఇలా కంటిన్యూగా చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఇలా ఒక ఫోటో వదిలేసి 2 ఫొటోస్ యాడ్ చేసుకోవాలి, అంతే. సింపుల్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలా కంటిన్యూగా 1 by 1 మొత్తం చివరి వరకు ఒక్కటే ప్రాసెస్. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో అర్థమైంది కదా ఫ్రెండ్స్. 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేయాలి, 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసేయండి, అంతే. సింపుల్గా ఉంటుంది. సో ఇలా చివరి వరకు మొత్తం యాడ్ చేసుకోండి. సో మొత్తం కంప్లీట్ చేసి బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు లాంగ్ ఫొటోస్ ఉంటాయి కదా ఫ్రెండ్స్, ఒక్కొక్క ఫోటో మధ్యలో ఉంటుంది కదా, ఈ ఫోటోని యాడ్ చేసుకోండి. లాంగ్ ఫోటో ఇక్కడ నుంచి 28 millisecond దగ్గర నుంచి కంటిన్యూగా లాంగ్ ఫొటోస్ని ఇలా యాడ్ చేసుకోండి. సింపుల్ ఉంటుంది ఫ్రెండ్స్ వీడియో, కానీ ఎక్సలెంట్ వచ్చింది. మీ ఫొటోస్ పెట్టి యాడ్ చేసి చూడండి, ఎక్సలెంట్ వస్తుంది ఫ్రెండ్స్. ఇలా కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి. సో 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది సో చూసారు కదా ఫ్రెండ్స్ వీడియో ఎలా ఉందో. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ప్లీజ్. నా కోసం లైక్ కొట్టండి. అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి కామెంట్ చేయండి ఫ్రెండ్స్. సో మీరు ఎంత లైక్ చేస్తే నేను అన్ని వీడియోస్ చేయడానికి ట్రై చేస్తా. సో లైక్ చేయడం మాత్రం మర్చిపోకండి. సో ఫ్రెండ్స్, ఇలా మొత్తం 1 by 1 చివరి వరకు లాంగ్ ఫొటోస్ని యాడ్ చేసుకోండి. యాడ్ చేసి లాస్ట్ వరకు, ఈ లాస్ట్ ఫోటో వరకు యాడ్ చేసుకోండి మొత్తం ఫొటోస్ని. ఆల్మోస్ట్ ఈ లాస్ట్ ఫోటోకి కూడా ఇదే ఎఫెక్ట్ వస్తుంది. కంప్లీట్ చేసేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే. సో ఫ్రెండ్స్, చూసారు కదా వీడియో ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి.
కొత్త వాళ్ళు చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.